ލިބެ، ލިބެ. ފޯނުގައިވި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ، އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ، އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ، އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެ ދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ލިބޭ، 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 ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ލިބޭ، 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 ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ލިބޭ، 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 ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ލިބޭ، ލިބޭ، ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. Try that. މީސަޅިލަވެން. ބުނެދޭމަވެސް ބޭނުންވޭ. ބުނެވޭނެ ގޮތްތައް. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވެ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިފަހަރުގެ ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުހައްމަދު ރިޟްވާން. މި ޕްރޮގްރާމަކީ ސަރުކާރުން ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ އެކި ދާއިރާތަކުން ކުރައްވާފައިވާ މުހިންމު މަސައްކަތްތަކާ އެކި ވުޒާރާތަކުން ހާއްސަ ގޮތެއްގަ މި ކުރައްވަމުން ގެންދަވާ މުހިންމު މަސައްކަތްތައް އަދި މިވީ މުއްދަތުގެ ތެރޭގަ ހޯއްދަވާފައިވާ ކުރިއެރުންތަކާ ގުޅޭ މައުލޫމާތުތައް އާންމު ރައްޔިތުންނަށް ތަފްސީލީ ނަޒަރަކުން ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. އެގޮތުން މި ޕްރޮގްރާމްގެ އަލީގަ ތަފާތު އެކި ދާއިރާތަކުން ކުރިންވެސް މި ފާހަގަކުރިހެން ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މި ސަރުކާރުން ކުރައްވާފައިވާ މުހިންމު މަސައްކަތްތައް އަޅުމެން ހިއްސާކުރަމުން ދާނަން. މިފަހަރުގެ މި ޕްރޮގްރާމް އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި އަމާޒުކޮށްލަނީ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިންމު މަސައްކަތްތައް. ޖުމްލަ ގޮތެއްގަ މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއެރުމަށް މި ސަރުކާރުން ގެންގުޅުއްވާ މުހިންމު ތަޞައްވުރުތަކާ ހާސިލް ކުރައްވާފައިވާ މުހިންމު ކާމިޔާބީތަކާ ގުޅޭގޮތުން. އަޅުމެންނާ އެކީގަ މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ވަޒީރު އަޅުމެންގެ ޕްރޮގްރާމް. ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ އަޅުމެންގެ ޓީމްގެ ފަރާތުން މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަދި ހަމަ ސަރުކާރަށް އެއް އަހަރު ފުރުން އަޅުމެން ފާހަގަކުރާތީ އައިސް އެކީގަ މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ފުރަތަމަ މި ދާއިރާއިން ސުވާލުތައް އަމާޒުކޮށްލުމުގެ ކުރިން ޖުމްލަ ގޮތެއްގަ ހަމަ ފެށުމުގެ ގޮތުން ވަޒީރާ އަހާލާ ހިތްވޭ. ޚާއްޞަކޮށް ވަޒީރަކީ ވެސް ހަމަ ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭން ދުވަސްވަރުން ފެށިގެން ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ވަރަށް އިސް ދައުރެއް ހަމަ އަދާކުރެއްވި ވަޒީރެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔައީ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ޚާއްޞަކޮށް ގައުމުގަ މިހިރަ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ގެންގުޅުއްވި އެ ތަޞައްވުރުތަކާ އަދި މިހާތަނަށް އައިރުވެސް އެމަނިކުފާނު އަޅުއްވާފަ ހުރި މުހިންމު ފިޔަވަޅުތަކާ ގުޅޭގޮތުން ޖުމްލަ ގޮތެއްގަ ވަޒީރު ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަންކަމަކީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑަށް މި ޕްރޮގްރާމުން ފުރުސަތު ދެއްވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކީގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެއް އަހަރު ގެ މި ތަހުނިޔާ ހަމަ މި ތިބޭފުޅުންނަށް ވެސް އަދި ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސް ކުރަން އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ޒަޢާމަތަކީ ދިވެހި ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ހާލަތު ވަރަށް ނާޒުކު ފައްތަރެއްގަ ހުރިހާ ގޮތަކުން ވެސް އޮއްވަ މި ރައްޔިތުން ވަރަށް ބޮޑެތި އުއްމީދުތަކަކާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ މި ޒަޢާމަތު ހަވާލު ކުރެއްވި. އެނގިވަޑައިގަންނަވާނެ އޭރު އަޅުގަނޑުމެން މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަނީނަމަ ވާދަވެރިންގެ ގޮތުގަ ތިބެ ވަރަށް ބޮޑަށް ކިޔާދެމުން ދިޔައީ ދިވެހިރާއްޖެ ވަމުން ދިޔަ ގޮތް. ވަކިން ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ މާލީ ހާލަތު، މާލީ ކަންކަން އޭރުގެ ސަރުކާރުން މި ބައްޓަން ކޮށް އަދި އަމަލު ކުރަމުން ދިޔަ ގޮތުންނާ އެކީގަ ދިވެހި ރައްޔިތުންނަށް އެކަމުގަ ދިމާވާނެ ތަކްލީފްތަކުގެ ވާހަކަ އަޅުމެން ދިޔައީ ކެނޑި ނޭޅި ދައްކަމުން. އަޅުގަނޑަކީ ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް، އޭރު ރައްޔިތު މަޖިލީހުގެ ވެސް އެ ވާހަކަތައް އަޅުމެން ދިޔައީ ދައްކަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު މި އިންތިޚާބު ކާމިޔާބު ކުރެއްވި ދުވަހު، އެއީ 30 ސެޕްޓެމްބަރު 2023. އޭރު އަދި އެމަނިކުފާނު ހުވާ ނުކުރައްވާ. އޭރު ރައްޔިތު މަޖިލީހަށް ބަޖެޓު ހުށައެޅުމުގެ މި މަރުޙަލާގަ އޭރުގަ ދިޔައީ. ރައީސް އެމަނިކުފާނުގެ ފުރަތަމަ އަހަރު ވެސް ބޭނުންފުޅުވީ، އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް މި ގައުމުގަ ހިނގާ ވަކިން ހާއްސަކޮށް މާލީ ކަންކަމަށް ވަރަށް ބޮޑަށް މި އެޓެންޑް ކުރައްވަން. އެ މާލީ ކަންކަން އޮތް ހާލަތުން އެމަނިކުފާނު ބޭނުންފުޅުވާ މި ކަންކަން ބަދަލުކުރައްވަން ބޭނުންފުޅުވާ ކަންކަން ބަޖެޓުގެ ތެރެއިން ހާސިލް ކުރެއްވުމުގެ މަސައްކަތްޕުޅު ފައްޓަވައިފި ހަގީގަތުގަ އެމަނިކުފާނު އިންތިޚާބުވެވަޑައިގެންނެވި ދުވަހުން ފެށިގެން. އޭރުގެ ސަރުކާރުގެ ފިނޭންސް މިނިސްޓަރ އެ ވާހަކަތައް އެމަނިކުފާނު ހިއްސާ ކުރައްވާ، އަދި އެމަނިކުފާނުގެ ވެރިކަމުގަ މި ކަންކަން ހަރުދަނާ އުސޫލަކުން ގެންދިޔުމަށްޓަކާ އެ ބަޖެޓުން ކުރެވެން ހުރި ކަންތައްތަކުގެ ވާހަކަޔާ، އަދި އެމަނިކުފާނުގެ ތަސައްވުރުގަ ސިޔާސަތުތަކުގަ 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރުން ފެށިގެން ވެސް ޑިސެމްބަރާ ހިސާބަށް ހުރި މުހިއްމު މަސައްކަތްތަކެއް ކުރަން. ވަކި ކޮމިޓީއެއް އެމަނިކުފާނު ހައްދަވައިގެން އޭރުގެ ސަރުކާރުގެ ފިނޭންސް މިނިސްޓްރީއަށް އެ ވާހަކަތައް ހިއްސާ ކުރެއްވި، ކަރުދާހުން ހިއްސާ ކުރެއްވި. މިއަދުވެސް ހުންނާނެ އެ ކަންތައްތައް އެނގެން. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ އޭރު އޮތީ 19 ވަނަ ރައްޔިތު މަޖިލިސް. 19 ވަނަ ރައްޔިތު މަޖިލީހުގަ އޮތީ އޭރުގެ ސަރުކާރުގެ މެޖޯރިޓީ އޮތީމަޔާ އެކީގަ ރައީސް ބޭނުންފުޅުވި އެއްވެސް ކަމެއް އެ ބަޖެޓަށް އެ ބޭފުޅުން އިންކޯޕަރޭޓެއް ނުކުރެއްވި. ކޮންކަމެއްތޯ ނުކުރައްވާނީ؟ އެމަނިކުފާނު ބޭނުންފުޅުވި އެންމެ ފުރަތަމަ އަހަރުވެސް ވަކިން ޚާއްޞަކޮށް އެމަނިކުފާނުގެ އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ސިޔާދަތާ މިނިވަންކަމާ އިސްތިޤްލާލު އަށްފަހު ދެން މި އަންނަނީ އެނގިވަޑައިގަންނަވާނެ މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދިމާވެފަ ހުރި އެންމެ މުހިއްމު ކަންކަން ހައްލުކުރެއްވުމުގެ ވިސްނުންފުޅު ރައީސްގެ މި އޮތީ. އެގޮތުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމުގެ މި އުނދަގުލަކީ އިނގޭތޯ މި ވަރަށް ބޮޑަށް އެމަނިކުފާނު ހައްލު ހޯއްދަވަން ބޭނުންފުޅުވާ ކަމަކަށް ވާތީއާ އެކީގަ ބޯހިޔާވަހިކަމަށް އެ ބަޖެޓުން ހޯއްދަވަން މަސައްކަތް ކުރެއްވި ޖާގަ ވެސް އެއްވެސް ވަރަކަށް ނުދެއްވި. މީ ދިވެހި ރައްޔިތުންނާ ގުޅުން އޮތް އެންމެ ގުޅުން އޮތް އެއް މައްސަލާގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އެހެންނަމަވެސް އެ ބަޖެޓަކުންނެއް އެމަނިކުފާނު ބޭނުންފުޅުވި އެއްވެސް ކަމަކަށް ހަގީގަތުގަ މި ޖާގައެއް ނުދެއްވީ އޭރުގެ އޮތް ސަރުކާރުން. ދަންނަވަން މިއުޅެނީ 17 ނޮވެމްބަރު 2023 އެމަނިކުފާނު ހުވާކުރެއްވި ދުވަހުން ފެށިގެނެއް ނޫނޭ އެމަނިކުފާނު އެ މަސައްކަތްޕުޅު ފެށުނީ. އެމަނިކުފާނު އިންތިޚާބު ވެވަޑައިގެންނެވި ދުވަހުން ފެށިގެން އެމަނިކުފާނު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވިއޭ މި ރާއްޖޭގަ، މި އޭރުގަ ރާއްޖެ މިހާރުވެސް މިއޮތް ހާލަތު އިނގޭތޯ. އޭރުގަ އަދި މާ ގޯސް، ފުރަތަމަ އަހަރު ވެގެން މިދިޔައީ ކުރީ ސަރުކާރުގެ ބަޖެޓަކާ އެކީގަ އެމަނިކުފާނު ފުރަތަމަ އަހަރު ވެގެން ދިޔައީ މަސައްކަތް ކުރަން ޖެހިވަޑައިގެންނެވި އަހަރަކަށް. އެހެންކަމުން މީގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ހުރި. އަޅުން ދަންނަވާނީ، އަޅުމެން އެންމެ ކަންބޮޑުވި އެއްކަމަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ދިރިއުޅުމަށް އޭރުގެ ސަރުކާރުން ވަކިން ހާއްސަކޮށް މާލީ ކަންކަމުގަ އަމަލު ކުރަމުން ދިޔަ ގޮތުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ދިރިއުޅުންތަކަށް އެއާ ހީނަރުކަން އެ ބަދަލު އިނގޭތޯ. އެއީ އާމްދަނީ ހޯދުމުގެ ބަދަލުގަ ވަރަށް ފަސޭހަ ފައިސާ ޗާޕް ކުރަން އިނގޭތޯ. ފައިސާ ޗާޕް ކޮށްގެން މި ދައުލަތުގެ މި ބިލްތައް ޕޭ ކުރަމުން ދިޔަ ތަން އަޅުމެންނަށް މި ފެނުނީ. އެހެން އެކަން ކުރީމަ، އަޅުގަނޑުމެންނަކީ އެކްސްޕޯޓަށް ބަރޯސާވެފައި އޮތް ގައުމަކަށް ވާތީއާ އެކީގަ، އަޅުގަނޑުމެން މި ގައުމަށް އެތެރެކުރާ ކޮންމެ އެއްޗެއް ހޯދުމަށްޓަކާ އަޅުމެން ޑޮލަރު ހޯދަން ޖެހޭ. އެހާ ބައިވަރު ފައިސާ، 8 ބިލިއަނަށްވުރެ ގިނަ އަނެއް ރުފިޔާ، ދިވެހި ރުފިޔާ ޗާޕްކޮށްގެން ސަރކިއުލޭޝަން ތެރެއަށް ނެރުނީމަ މިވީ ގޮތަކީ، ޑޮލަރު ފަހަތުން ދުވި ފައިސާގެ އަދަދު ގިނަވި، ޑޮލަރަށް އޮތް ޑިމާންޑު ބޮޑުވީމަޔާ އެކީގަ، ޑޮލަރެއް ގަންނަން ލިބޭ އަގު އިންތިހާއަށް ބޮޑުވެގެން ދިޔައިމަ އެނގިވަޑައިގަންނަވާނެ. އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ، މުދަލުގެ އަގު އިންތިހާއަށް ބޮޑުވެގެން ދާނެ. އޭގެ އަސަރު މި ކުރަނީ ހަމަ ދިވެހި ރައްޔިތު މީހާގެ ޖީބަށް، ދިވެހި ރައްޔިތު މީހާގެ ދިރިއުޅުމަށް. އެހެންކަމުން އެމަނިކުފާނުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް އެއީ، ފައިސާ ޗާޕް ނުކޮށް ގައުމުގެ ކަންކަން މި ހަމަޖެއްސުން. އިނގޭތޯ؟ ފައިސާ ޗާޕް ނުކުރައްވަން ނިންމެވި ނިންމުމުގެ މަތީގަ އަދިވެސް އެމަނިކުފާނު އެ ކުރިއަށް ގެންދަވަނީ. އެންމެ ފުރަތަމަ އަހަރު އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބައިވަރު ބޭރު ފައިސާއިން ކުރަންޖެހުނު މުއާމަލާތްތަކެއް ވެސް ހުރި. ކުރަންޖެހުނު މުއާމަލާތްތަކޭ މި ދެންނެވީ ވަރަށް ބޮޑެތި ލޯނުތައް އަދާކުރައްވަން ޖެހިވަޑައިގެންނެވި ފުރަތަމަ އަހަރު ދުވަހުވެސް. އިނގޭތޯ؟ ކުރީގެ ސަރުކާރުން މިދެންނެވިހެން މި ލޯނުތައް އަދާކުރުމަށް ވެސް އަދި ބޭރު ފައިސާއިން ކީއްކުރަންތޯ ދިވެހި ރުފިޔާއިން ކުރަންޖެހޭ މުއާމަލާތްތައް ކުރުމަށް ވެސް އާމްދަނީ އިތުރުކުރުމުގެ ގޮތުން އެއްވެސް މުހިއްމު މަސައްކަތެއް ނެތް. އޭގެ ބަދަލުގަ ދިވެހި ދައުލަތުގެ ހަރަދުތައް އިތުރުވާނެ ހުރިހާ ގޮތަކަށް ހުރި މަސައްކަތް ކުރެވިފަ، ސިޔާސީ ބޭނުމުގަ ވަރަށް ގިނަ ކަންކަން ކުރެވިފަ ހުރުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ދައުލަތުގެ ހަރަދުތައް އިންތިހާޔަށް ބޮޑުވާނެ ގޮތްގޮތަށް ހުރި ކަންކަން އިންތިޒާމް ކުރެވިފަ. އެމަ ފުރަތަމަ އަހަރު ވެގެން މިދިޔައީ މި ހުރިހާ އުނދަގުލެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް މުހިއްމު އުނދަގޫ ޑިސިޝަންތަކެއް ނަންގަވާ ވަރަށް މުހިއްމު، އަނެއްހެން ދަންނަވާ ކަމަށްވަންޏާ ބިންގަލެއް އިނގޭތޯ. ފުރަތަމަ އަހަރު ވަރަށް އުނދަގޫ ހާލަތެއްގަ އެހެންނަމަވެސް ވަރަށް މުހިއްމު ބިންގަލެއް ގައުމުގެ ކުރިމަގަށް ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް އެމަނިކުފާނު އެޅުއްވި އަހަރަކަށް މި އެމަނިކުފާނުގެ ޒައާމަތުގެ ފުރަތަމަ އަހަރު ވެގެން މިދިޔައީ. ވަޒީރުގެ ވާހަކަފުޅުގަ ހަމަ ކޮންމެސް ވަރަކަށް އަލިއަޅުއްވާލައްވާފަ، ހާއްސަކޮށް މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސަރުކާރަށް މައިގަނޑު ގޮތެއްގަ އެންމެ ބޮޑެތި ޗެލެންޖެސްތަކުގެ ގޮތުގަ ފާހަގަކުރެވުނު ކަންކަން ދެއްތޯ. ދެން މަސްވެރިކަމުގެ ސިނާއަތަށް ބަލާލާއިރު ހަމަ ޒަމާނުއްސުރެ މަސްވެރިންގެ ވެސް އޮތް އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ، އެންމެ ބޮޑު ޝަކުވާއަކީ މި މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ ދެއްތޯ ގަވާއިދުން ނުދެވި އޮތުން. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވުމާ ހަމަޔަށް އައިރު ވަޒީރުވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި ވަރަށް ބޮޑު ބެކްލޮގެއް އޮވެގެން ދެއްތޯ މި ވެރިކަމާ ހަވާލުވިއިރުވެސް. އެހެންމަ ފާއިތުވި މި މުއްދަތުގެ ތެރޭގަ މި މައްސަލަ މި ހައްލު ކުރެވުމަށްޓަކާ ކޮބައިތޯ ސަރުކާރުން އެޅުއްވާފަ ހުރި މުހިއްމު ފިޔަވަޅުތަކަކީ؟ އޭރާ މިހާރުގެ ހާލަތަށް ބަލާއިރު ކިހިނެއްތޯ ވަޒީރު ފާހަގަކުރައްވާނީ؟ އާދެ، މި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯ މިއޮތީ ދިވެހިރާއްޖޭގަ ހުރި މައްސަލަތައް ހައްލުކުރައްވަން ލިޔުއްވާފައި މެނިފެސްޓޯއެއް. އެމަނިކުފާނުގެ ސިޔާސަތުތައް މިހުރީ ދިވެހިރާއްޖޭގަ ހުރި ބޮޑެތި ގޮންޖެހުންތައް ހަގީގަތުގަ ގޮންޖެހުންތަކަށް ހައްލު ގެނުވާނެ ސިޔާސަތުތަކެއް މިހުރީ. އެގޮތުން އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތަކީ ދިވެހިރާއްޖޭގަ ދެވަނައަށް އެންމެ ބޮޑު ސިނާއަތް. އަދި ދިވެހި އެތައް އާއިލާއެއް އެ ސިނާއަތަކުން އާމްދަނީ ހޯދައިގެން ދިރިއުޅުމުގެ ހަރަދުތައް މި މެނޭޖް ކުރާ ސިނާއަތެއް އެ ސިނާއަތަކީ. 17 ވަރަކަށް ހާސް އާއިލާގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ބޮޑު ސިންގާހާ އިންޑަސްޓްރީއެއް މި އިންޑަސްޓްރީއަކީ. ދިވެހިރާއްޖޭގަ ދައުލަތުން ހިންގާ ކުންފުންޏެއް އެބައޮތް. މިދެންނެވި ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް އެބައޮތް. އެ ކުންފުންޏަކީ އެއީ މިފްކޯ. މިފްކޯއަކީ ދިވެހިރާއްޖޭގެ އަނެއްހެން ދަންނަވާ ކަމަށްވަންޏާ ހުރިހާ މަސްވެރިން އެ ކުންފުންޏަކަށް ބަރޯސާވާ ކުންފުންޏެއް އެ ކުންފުންޏަކީ. އޭގެ އިތުރުން ސިނާއަތުގަ ޕްރައިވެޓް ކުންފުނިތައް ވެސް އެބައުޅޭ. އިނގޭތޯ؟ މަސްވެރިކަމުގެ ސިނާއަތުގަ ހުރި ގޮންޖެހުންތަކަކީ އެއީ ޒަމާންތަކަކަށް ދެމިގެން އައިސް ހުރި ގޮންޖެހުންތަކެއް އެއީ. އިނގޭތޯ؟ އަޅުން ކުރިން ދަންނަވައިފިން މި ސަރުކާރު އަމަލުކުރަމުން ދިޔަ ގޮތް ވަކިން ހާއްސަކޮށް މާލީ ކަންކަމުގަ. އިނގޭތޯ؟ މަސްވެރި ސިނާއަތަކީ ދިވެހިރާއްޖޭގެ ޕްރައިމަރީ ސިނާއަތަކަށް ވެފަ، އެ ސިނާއަތް ހިފަހައްޓަން މި ޖެހެނީ ކޮންމެސް ވަރަކަށް ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދީގެން، މާލީ އެހީތެރިކަން ވަކިން ހާއްސަކޮށް. އިނގޭތޯ؟ މި އެހީތެރިކަމަކީ މީ އާމްދަނީ އިތުރު ނުވެ ފޯރުކޮށްދޭން ފަސޭހަ އެހީތެރިކަމެއް ނޫން. ސަބްސިޑީ ދީގެން މަސްވެރި ސިނާއަތު ވަކިން ހާއްސަކޮށް ހިފަހައްޓަން މި ޖެހެނީ. ހިފަހައްޓަން ޖެހޭ އިރުގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ އެއްވެސް ކަހަލަ ބޭސިސްއެއް ނެތި އިންތިޚާބުގެ ފުރަތަމަ ބުރާ ދެވަނަ ބުރާ ދޭތެރޭގަ މަހުގެ އަގަށް ވަރަށް ބޮޑު ބަދަލެއް ގެނައި. އިނގޭތޯ؟ އޭރު 17 ރުފިޔާއަށް މި މިފްކޯއަށް ގަންނަމުން ދިޔަ މަސް ކުއްލިއަކަށް ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރު ނިމި ދެވަނަ ބުރަށް ވަރަށް ކައިރިވެފަ ހުއްޓަ މަހުގެ އަގަށް މި ބަދަލު މި ގެނައީ. 25 ރުފިޔާ މަހުގެ އަގަށް ބަދަލު ގެނައިމަ ދައުލަތުން ވަރަށް ބޮޑު އެއްޗެއް މި ޖެހެނީ ސަބްސިޑީގެ ގޮތުގަ މިފްކޯއަށް ދޭން. މަސްވެރިންނަކަށް ނޫން އަދި މިފްކޯއަށް ދޭން މި ޖެހެނީ. ދިނީމަ މިވާ ގޮތަކީ އެނގިވަޑައިގަންނަވާނެ ސަބްސިޑީ އަބަދުވެސް ދީގެން ކުރިއަށްދާ ސިނާއަތެއް މި ސިނާއަތަކީ. 25 ރުފިޔާގެ މަހުގެ އަގު ހިފަހައްޓާ ކަމަށް ވަންޏާ، މަހުގެ އަގު 25 ރުފިޔާގެ ހިފަހައްޓާ ކަމަށް ވަންޏާ، އެއްކަމަކަށް ދައުލަތުން ދޭންޖެހޭ ސަބްސިޑީގެ ގޮތުގަ ދޭންޖެހޭ ފައިސާ 1.2 ބިލިއަން ރުފިޔާ އަހަރެއްގެ މައްޗަށް ދާނެ. އަޅުގަނޑުމެން މިއުޅެނީ މަސްވެރި ސިނާއަތުގަ ހުރި ގޮންޖެހުންތައް ހައްލު ނުކުރެވިގެން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ގޮންޖެހުންތަކުގެ ތެރޭގަ މިއޮތީ ސިނާއަތެއްގެ ގޮތުގަ މަސްވެރި ސިނާއަތެއް ނުދެއްކޭ، ސަރުކާރުން މާ މަތީ އަގުތަކުގަ އަގުތައް ހިފަހައްޓާތީ، މަހުގެ އަގު ހިފަހައްޓާތީ. މި ސިނާއަތުގަ އިންވެސްޓް ކޮށްގެން ތިބި ޕްރައިވެޓް ކުންފުނިތައް، އެ ކުންފުނިތަކުގަ ވެސް ހަމަ ތިބީ ދިވެހި ރައްޔިތުން މަސައްކަތް ކުރާ. ޕްރައިވެޓް ކުންފުނިތަކަކަށް މި ސިނާއަތުގަ ކޮޅަށް ތެދުވެ ނުތިބެވޭ. އަޅުމެންނަށް ފެނިގެން ދިޔައީ 25 ރުފިޔާއަށް އަގު ހެދުމާ އެކީގަ ދިވެހިރާއްޖޭގަ މަސްވެރި ސިނާއަތުގަ ހަރަކާތްތެރިވި ޕްރައިވެޓް ކުންފުނިތައް. އަޅުމެންނަށް ފެނިގެން ދިޔައީ އެންމެ ބޮޑު އެއް ކުންފުނި އޮޕަރޭޝަން ހުއްޓާލިތަން. އަޅުމެންނަށް ފެނިގެން ދިޔަ އަނެއް ކުންފުނީގެ އޮޕަރޭޝަންގެ 50% ގާތްގަނޑަކަށް އެބޭފުޅުން އޮޕަރޭޓް ކުރަމުން ދިޔައީ. އެއީވެސް އެބޭފުޅުންގެ ހުރި ޒަމާންވީ އެ ބައިރުންތަކެއް ގެއްލިދާނެތީ އެކަމުގެ ބިރަށް މާދަމާވެސް ސަރުކާރުން މި އަގަށް ބަދަލެއް ގެނެސްދާނެ ކަމުގެ އުއްމީދުގަ ހަގީގަތުގަ އެގޮތަށް އެ ކަންތައްތައް ދިޔައީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ވެސް އުނދަގޫތަކެއް ހުރި، ގޮންޖެހުންތަކެއް ހުރި، ކުއްލިއަކަށް މި ޕްރައިސަށް ބަދަލު ގެންނަން. އެހެންނަމަވެސް، އެނގިވަޑައިގަންނަވާނެ މަސްވެރިން ވެސް ޚުދު ގަބޫލު ކުރޭ، އޭރުގެ ސަރުކާރުން އެއްވެސް ކަހަލަ އަސާސެއް ނެތި، އެއްވެސް ކަހަލަ ދިރާސާއެއްގެ މައްޗަށް ނޫންކަން އެ ބަދަލު ގެނައީ. އިނގޭތޯ؟ އަދި އެއީ ދައުލަތަށް ފަސޭހަ އަދަދެއް ނޫންކަން ސަބްސިޑީގެ ގޮތުގަ ދޭން. އަދި އެއީ އެންމެ ފެއާ ގޮތް ނޫންކަން ވެސް މަސްވެރިން ވެސް ޚުދު ގަބޫލު ކުރޭ. މަސްވެރިން ވެސް ބޭނުން ވަނީ ދައުލަތަށް ކެއްވާވަރުގެ އެއްޗެއް މަސްވެރިންނަށް ނޫނިޔާ މިފްކޯއަށް ކޮމިޓްމަންޓްގެ ގޮތުގަ އޮންނަން. އަދި އެހެން ސިނާއަތްތަކުގެ މި ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ވެސް ސަރުކާރުން މިގެންގުޅޭ އުސޫލަކީ ހަމަހަމަ އުސޫލެއް ގޮތުގަ މަސްވެރިން ވެސް ހަގީގަތުގަ ބޭނުންވަނީ އެގޮތަށް އެކަން އޮންނަން. ގޮންޖެހުންތަކުގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރުގަ އިނގޭތޯ، ޕްރައިސްއަކީ އެއް ގޮންޖެހުން އޭރުގަ އޮތް ހަގީގަތުގަ މުޅި ސިނާއަތު ކުރިއަށް ގެންދިޔުމަށްޓަކާ. ދެން ހުރި ގޮންޖެހުންތަކަކީ ޒަމާނުއްސުރެ އައިސް ހުރި ގޮންޖެހުންތައް. އެއީ އޭގެ ތެރޭގަ އިނގޭތޯ، އަޅުގަނޑުމެންގެ މަހަކީ ނޫނީ ދިވެހިރާއްޖޭގަ މި ކުރާ މަސްވެރިކަމަކީ ދުނިޔޭގެ އެންމެ ދެމެހެއްޓެނިވި ގޮތަށް ކުރާ މަސްވެރިކަން. އިނގޭތޯ، އަޅުގަނޑުމެންނަކީ ދެމެހެއްޓެނިވި މަސްވެރިކަމުގެ ޗެމްޕިއަނުން. އިނގޭތޯ، އަޅުގަނޑުމެންގެ މަހަށް ލިބޭ ޕްރީމިއަމް އެހެން އެހެން ގައުމުތަކުންގެ މަހަށް ނުލިބޭނެ. އިނގޭތޯ، އަދި އެހެން ނަމަވެސް، މީގަ މިވާ ގޮތަކީ، އަޅުގަނޑުމެން މި ޖެހެނީ، އަޅުގަނޑުމެންގެ ސިނާއަތުގެ ކަންކަން ހުރި ގޮތުންނާ އެކީގަ، އެހާ ގިނަ ދުވަސް މަސްވެރިކަމުގެ ސިނާއަތު މިސާލަކަށް، އަޅުގަނޑުމެން ފެލިވަރު ފެށި ފަހުން ވެސް މިވީ 47 އަހަރު. 47 އަހަރު ވީއިރުގަ ދިވެހިރާއްޖޭގެ މަސްވެރިން އޭރުގަ އިނގޭތޯ، މަސްވެރިން ތަރައްގީ ވެފަ ތިބި މިންވަރަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މަސްވެރިން އަތުން މަސް ކިރާ ފެސިލިޓީތައް އިނގޭތޯ، ތަރައްގީ ވަމުން ދިޔަ ތަނެއް ނުފެނޭ. ފެލިވަރު 47 އަހަރު ވީއިރުގަ އަދިވެސް އަޅުމެން ފެލިވަރުން މި މަސް ބަންދުކުރާ ކާރުހާނާއެކޭ އަޅުމެންނަށް ކިޔާ އަޑު މި އިވެނީ. ދުވާލެއްގެ މައްޗަށް ފެލިވަރުން ބަންދުކުރެވެނީ 35 ޓަނު. އިނގޭތޯ، 47 އަހަރު ވީ 35 ޓަނު ބަންދުކުރެވެނީ ދަޅުގަ. އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ކެޕޭސިޓީގެ ގޮންޖެހުން. އެއީ މަސް ޕްރޮސެސް ކުރާ ކެޕޭސިޓީގެ ވާހަކަ މި ދެއްކީ. ޕްރޮސެސް ރާއްޖޭގަ މި ކުރެވެނީ 35 ޓަނު ދުވާލެއްގެ މައްޗަށް. އެއީ ފެލިވަރުގަ. ދެން އޮތީ މަސް ރައްކާކުރާ، ފިނިކޮށް ރައްކާކުރާ ސްޓޯރޭޖްގެ ކެޕޭސިޓީ. އެ ކެޕޭސިޓީގެ، އަނެއް މި އެ ކެޕޭސިޓީއަކީ ހުރިހާ ފެސިލިޓީތަކެއް. އެއީ ކޫއްޑޫއާ، ފެލިވަރާ އަދި އައްޑޫގެ އެހެރެ މާނެ ފިޝަރީޒް ކޮމްޕްލެކްސްގެ އަނެއް ސްޓޯރޭޖް ކެޕޭސިޓީ ހިމެނިގެން އަދި ބޯޓްތަކުގަ މިހިރަ އަނެއް ސްޓޯރޭޖް ކެޕޭސިޓީ އެއްކޮށްލީމަ މިވަނީ 8500. 8500 ސްޓޯރޭޖް ކެޕޭސިޓީއަކާ އެކީގަ އަޅުމެން ގާތްގަނޑަކަށް މިފްކޯ ވެސް 20 އަހަރަށްވުރެ ގިނަ އަހަރު ގުނާއިރުގަ އަޅުގަނޑުމެން މި ޖެހެނީ ބާނާ ހުރިހާ މަހެއް ސްޓޯރޭޖްގެ ކެޕޭސިޓީ ނެތީމަ ބޭރުކުރަން. އަޅުގަނޑުމެންގެ ބަޔަރުން ބޭނުން ވިޔަސް ނުވިޔަސް އަޅުމެން މި ޖެހެނީ ސްޓޯރޭޖުގަ ނުބެހެއްޓޭތީ ބޭރުކުރަން. އިނގޭތޯ؟ ކޮންމެ އަގެއްގަ ވެސް ބޭރުކޮށްކޮށް މި ތިބެނީ. އެއީ އަޅުމެން އަތުން ގަންނަ ފަރާތަށް ނީޑު ނެތި އަޅުމެން ބޭރުކުރާ ކަމަށް ވަންޏާމު، އެމީހުން ބޭނުންވާ އަގެއްގަތާ އަޅުގަނޑުމެން ބޭރުކުރަން ޖެހެނީ. އަޅުގަނޑުމެން ބޭނުންވާ އަގެއްގަ އަޅުމެންނަށް ބޭރުކުރެވޭނީ އަޅުމެންނަށް ބާގެނިން ޕަވައެއް ނޫނީ ހަމަ ސްޓޯރޭޖުގަ މަސް ހިފަހައްޓާލެވޭނެ ވަރު އަޅުމެންގެ، އެވަރު އަޅުމެން ގައިގަ ހުރެގެން ވާނެ. އެހެން އެވަރެއް އަޅުމެންގެ ގަޔަކު ނެތް އުފެއްދިފަކާސް. މިވީ 47 އަހަރު ވެސް އަޅުމެންނަށް ނެތޭ އެވަރު އުފެއްދިފަ. އެހެމަ ސްޓޯރޭޖް ކެޕޭސިޓީއެއް ނެތް. ސްޓޯރޭޖް ކެޕޭސިޓީ މިހުރީ 8500، ޕްރޮސެސިން ކެޕޭސިޓީ މިހުރީ 35 ޓަނުގަ. ދެން މިއޮތީ އައިސް. ރަނގަޅު މަސްވެރިކަމެއްގަ އައިސް ނުލިބިގެން އަބަދުވެސް މަސްވެރިން އުޅޭތަން މި ފެންނަނީ. އައިސް ނުލިބޭ ކަމަށް ވަންޏާމު ގެންނަ މަހުގެ ކޮލިޓީ އެބަ ދަށްވޭ. އައިސް ނުލާ ގެންނަ މަސް ރިޖެކްޓް ވާތަން ވެސް އަޅުމެންނަށް ފެނޭ. އަޅުގަނޑުމެން ސަރުކާރަށް އައިއިރުގަ މި ގޮންޖެހުންތައް ހުރީ، މީ މަސްވެރިކަމުގަ ހުރި އެންމެ ބޮޑެތި ގޮންޖެހުންތައް. ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ސިޔާސަތުގެ ތެރެއިން މި ގޮންޖެހުންތައް ހައްލު ކުރެވުމަށްޓަކާ މިހާރު އަދި ކުރިއަށް ގެންދެވޭ މި ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަ މި ހުރި ޕްރޮސެސިން ކެޕޭސިޓީ މިހާރު 35 ޓަނުން 300 ޓަނަށް. އިނގޭތޯ؟ ނުވަ ގުނައަށްވުރެ އިތުރު މި 35 ޓަނުން 300 ޓަނު އިރާދަކުރެއްވިއްޔާ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ތިން އަހަރު އިރާދަކުރެއްވިއްޔާ ނިމޭއިރު ހުންނާނީ 300 ޓަނުގަ. އިނގޭތޯ؟ އެއީ ދެކުނުގަ އެބަ ޕްރޮސެސިން ފެސިލިޓީއެއް އެބަ އެޅޭ. މެދުރާއްޖެ ތެރޭގަ ފާފަތޮޅު ނިލަންދޫގަ އެބަ ޕްރޮސެސިން ފެސިލިޓީއެއް އެބަ ގާއިމް ކުރެވޭ. ފެލިވަރުގެ 35 ޓަނު ކެޕޭސިޓީ އެބަ 100 ޓަނަށް، އިތުރު 100 ޓަނު އިތުރުވެގެން ފެލިވަރަށް އެބަ ދޭ. އެހެމަ ނުވަ ގުނައަށްވުރެ އިތުރުވެގެން މިދަނީ ޕްރޮސެސިން ކެޕޭސިޓީ. އަގު އެއްކުރުމުގެ ކެޕޭސިޓީ. ދެން ސްޓޯރޭޖް ކެޕޭސިޓީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ނިންމަވާފަ މިހުރީ ދިވެހިރާއްޖޭގެ ހުރިހާ ހިސާބެއްގެ މަސްވެރިންނަށް ވެސް ސްޓޯރޭޖް ފެސިލިޓީއަކާ ހިސާބަށް އުނދަގުލަކާ ނުލާ ދުރަށް ނުދުއްވާ ދެވޭ ހިސާބުގަ ސްޓޯރޭޖް ފެސިލިޓީތައް މި ގާއިމް ކުރެވެނީ. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މިދެންނެވިހެން ފުރަތަމަ ދައުރު، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ތިން އަހަރު އިރާދަކުރެއްވިޔާ ނިންމާލާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ މިހާރު މިހިރަ ކޯލްޑް ސްޓޯރޭޖްގެ ކެޕޭސިޓީ 8500އިން 45000ށް، އިނގޭތޯ؟ 45000ށް، ގާތްގަނޑަކަށް ތިން ގުނައަށްވުރެ އިތުރުވެގެން މިދަނީ، އިނގޭތޯ؟ އެހެމަ މި އެއީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މުޅި ސިނާއަތަށް ވަރަށް ބޮޑު ބަދަލެއް އިނގޭތޯ؟ އިންގިލާބީ ބަދަލެއް. އަޅުގަނޑު މި އިންގިލާބީ ބަދަލެއް އިރާދަކުރެއްވިޔާ މަސްވެރި ސިނާއަތަށް އަންނާނެ ހަމައެކަނި މި ދެ، މި އަނެއް މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދެ ސިޔާސަތުން ވެސް. ދެން ހަމައެއާއެކީގަ މި އައިހަށް މި ޖެހޭ އުނދަގޫ އެނގިވަޑައިގަންނަވާނެ. އައިސް މި ހޯދަން މަސްވެރިން ދުއްވާ ދުއްވުމުގަ މަސްވެރިން ވަރަށް ތެޔޮ އެބަ އަންދާ. އެއްރަށުން އަނެއްރަށަށް، މިރަށުގަ ހުންނަ އައިސް ޕްލާންޓް ކައިރިއަށް ދާއިރު، އެ އައިސް ޕްލާންޓުން އައިސް ހުސްވެގެން އަނެއްކާވެސް އެތަނުން އެހެން ތާކަށް ދާ. މަސްވެރިން މަސްވެރިކަމަށް ކުރާ ހޭދަ ވަރަށް ބޮޑުވާ ކަމެއް މި އައިސް ހޯދަން ދުއްވާ ދުއްވުން، އަދި އައިހަށް ކުރަންޖެހޭ ހޭދަ، އައިސް ގަންނަން ކުރަންޖެހޭ ހޭދަ. އިތުރު މި ލޭންޑް ބޭސް ނޫނީ ރަށްރަށުގަ ގާއިމްކުރެވޭ އައިސް ޕްލާންޓްތައް ގާއިމްކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ފުރަތަމަ އަހަރު ވެސް އިރާދަކުރެއްވި 11 އައިސް ޕްލާންޓެއް ގާއިމްކުރުމުގެ މަސައްކަތް އެހުރީ ފެށިފަ އިނގޭތޯ. އޭގެ ތެރޭގަ މިއަހަރު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ފެށިގެން މިދަނީ، އޭގެ ތެރޭގަ މިއަހަރު އަޅުގަނޑުމެންނަށް ފެށިގެން މިދަނީ ދާލު ބަނޑިދުވާ، ދާލު މީދުވާ، އަދި ޝަވިޔަނި ފުނަދޫ. އޭގެ އިތުރުން އިތުރު ފަސް އައިސް ޕްލާންޓް ސައުދީ ފަންޑުގެ ތެރެއިން އަޅުގަނޑުމެން މި ކުރަނީ. އަދި އެ ހަމަ ފަސް ރަށެއްގަ. އޭގެ އިތުރުން އަދި ތިން ރަށެއްގެ އައިސް ޕްލާންޓް އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރުގެ ބަޖެޓުގަ މި ހިމެނިފަވާކަން އަޅުގަނޑު ފާހަގަކުރަން. މުޅި އެކު 11 އައިސް ޕްލާންޓުގެ މަސައްކަތް ގާތްގަނޑަކަށް ފެށުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ފުރަތަމަ އަހަރު ވެސް ތައްޔާރުވެވިއްޖެ. އެހެންވީމަ މި އައިހަށް މި އޮތް އުނދަގޫ ވެސް އިރާދަކުރެއްވިޔާ ފިލާގެން ދާނެ. ދެން ހަމައެއާއެކީގަ އިނގޭތޯ މި ލޭންޑް ބޭސް އައިސް ޕްލާންޓަކާ ހިސާބަށް މަސްވެރިން އަދި އަޅުމެން 11 ޕްލާންޓް ކީއްކުރަން 17 ޕްލާންޓް އިތުރަށް މިސާލަކަށް އެޅިޔަސް ހަމަ ރަށްރަށަށް ދުއްވަން މި ޖެހެނީ. މީގަ އޮތް އެންމެ މުހިއްމު، އެންމެ ރަނގަޅަށް ދެވޭނެ ސޮލިއުޝަނަކީ އެނގިވަޑައިގަންނަވާނެ ދޯނީގަ މި ހަރުކުރެވޭ އާރްއެސްޑަބްލިއުގެ މި ނިޒާމް އިނގޭތޯ. ލޮނު ފެން ފިނިކުރެވޭ ނިޒާމް، ލޮނު ފެން ފިނިކުރެވޭ ނިޒާމް މީ މިހާރުވެސް ރާއްޖޭގެ ބައެއް މި މަސްދޯނި ފަހަރުގަ އެބަހުރި ގާއިމް ކުރެވިފަ، ގާތްގަނޑަކަށް 70 ވަރަކަށް ދޯނީގަ ގާއިމް ކުރެވިފަ އެބަހުރި. އަޅުމެންނަށް މި ފެންނަނީ މި ނިޒާމް ގާއިމް ކުރެވޭ ދޯނި ފަހަރު މި ތަފާތުކޮށް، އަދި އެ ދޯނި ފަހަރު މި އައިހަށް ކުރަން ޖެހޭ ހޭދަވެސް ކުޑަކަން، އަދި ވަގުތުވެސް ވަރަށް ބޮޑަށް ސޭވް ކުރާ ކަމެއް. އެހެމަ އާރްއެސްޑަބްލިއު ސިސްޓަމް ގާތްގަނޑަކަށް 100 އާ 115 ދޯންޏާ ދޭތެރޭގަ އެޅޭނެ ވަރުގެ ފެސިލިޓީއެއް މިހާރު ވަނީ ހުޅުވާލާފަ. އެއީ ދިވެހިރާއްޖޭގަ އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާމު، މަސްދޯނި ފަހަރު ގެންގުޅޭ ފަރާތްތަކަށް ސަރުކާރަކުން ކޮށްދޭނެ އެންމެ މުހިއްމު ކަންތައް. އިނގޭތޯ؟ ދޯނި ފަހަރުގަ އާރްއެސްޑަބްލިއު ސިސްޓަމް ގާއިމް ކުރުމަށްޓަކާ މި ހުޅުވާލި ފުރުސަތަކީ މީ އެއްވެސް ސަރުކާރަކުން މިހާ ލުއިކޮށް، މިހާ ފަސޭހައިން އެކްސެސް ވެވޭ ގޮތަށް މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން ނެތް ހުޅުވާލާ. އާރްއެސްޑަބްލިއު ހުޅުވާލި ވޭތުވެދިޔަ ސަރުކާރުން. އެހެންނަމަވެސް އެންމެ ފަރާތަކަށް ވެސް އެ ފެސިލިޓީގަ އަތްލެވޭވަރެއް ނުވި، އެ ފެސިލިޓީ ހޫނުކަމުން. އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާ އެ ފެސިލިޓީގަ އަތްލެވޭވަރަށްވުރެ އެ ފެސިލިޓީ އުނދަގޫކޮށް އޮތީ. އެހެންނަމަވެސް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަޑައި އެމަނިކުފާނު މި ބަދަލުތަކަކާ އެކީގަ އެ ފެސިލިޓީ މިހާރު އެވަނީ ހުޅުވާލާފަ. އަޅުމެން ހުޅުވާލި މިދިޔަ މަހު، ހުޅުވާލި މިދިޔަ މަހޭ މިދެންނެވީ އޮކްޓޯބަރު މަހު، މާފު ކުރައްވާތި، ސެޕްޓެމްބަރު މަހުގެ 24ގަ އިނގޭތޯ ހުޅުވާލި. ހުޅުވާލިއިރުގަ މިއަދާ ހިސާބަށް އަޅުގަނޑުމެންގެ ފުރަތަމަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ މިހުރީ ގާތްގަނޑަކަށް، ފުރަތަމަ އަހަރޭ މިދެންނެވީ މި ދެ މަސް ތެރޭގަ އަޅުމެންނަށް މިހުރީ ގާތްގަނޑަކަށް މި 35 ފަރާތަކަށްވުރެ، 35 ފަރާތަށްވުރެ ގިނަ ފަރާތްތަކަށް މި އާރްއެސްޑަބްލިއު އެޅޭނެ ނިޒާމް ނޫނީ ހަމަ އެ މަގު މިއޮތީ ފަހިވެފަ. އިނގޭތޯ؟ އެހެމަ އަޅުމެންގެ ޓާގެޓަކީ މި ފެސިލިޓީއިން މަދުވެގެން 100 ދޯނީގަ އާރްއެސްޑަބްލިއު ގާއިމް ކުރުން. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ އެއޮތީ ދިވެހިރާއްޖޭގެ އައިހަށް މިއޮތް އުނދަގޫ އަޅުން ދަންނަވާނީ ހަމަ އުނދަގުލަށް ޓޯޓަލް ސޮލިއުޝަން އެ ހިސާބުން އެ ނެރެވުނީ. އިނގޭތޯ؟ އެހެމަ މިހުރީ ގޮންޖެހުންތައް، މި ފައިސާގެ ވާހަކަ ދެއްކެވި އިރުގަ އިނގޭތޯ އަޅުމެން އައިއިރުގަ އެބަހުރި 250 މިލިއަން ރުފިޔާ މަސްވެރިންނަށް ނުދީ. އަޅުގަނޑުގެ ވާހަކަ ފަށަމުން ދަންނަވާފި ފައިސާ ޗާޕްކޮށްގެންނޭ މި ދައުލަތުގެ ހަރަދުތައް މި މެނޭޖް ކުރަމުން ދިޔައީ. އެހެން ނަމަވެސް، އެހާ ބައިވަރު ފައިސާ ޗާޕް ކުރިއިރުގަވެސް، މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ، އިނގޭތޯ، މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ ނުދީ ސަރުކާރު ނިންމާލި. 250 މިލިއަން ރުފިޔާ އެއީ ކުޑަ އަދަދެއް ނޫން. އިނގޭތޯ، މާލީ މިހާ ބޮޑު ގޮންޖެހުމެއްގެ ތެރޭގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަޑައިގެން އެ ފައިސާ ދައްކާ އެއްކޮށް ޚަލާސް ކުރެއްވި ފުރަތަމަ. އިނގޭތޯ، އޭރުގަ ކުރިއަށް ރަމްޟާން މަސް އޮތީމަޔާ އެކީގަ ރަމްޟާން މަހު މި ދިވެހި އާއިލާތަކަށް، ވަކިން ހާއްސަކޮށް މަސްވެރި އާއިލާތަކަށް ދިމާވާނެ އުނދަގޫ އެމަނިކުފާނަށް އިހްސާސް ކުރެވޭތީއާ އެކީގަ އެންމެ ބޮޑު އިސްކަމެއް އެމަނިކުފާނު ދެއްވީ މަސްވެރިން އާއިލާތަކަށް ދޭން ހުރި ފައިސާ ދީ ޚަލާސް ކުރަން. އެކަންތައް އެމަނިކުފާނު ކުރެއްވި. މި އުނދަގޫ އެހެންނަމަވެސް ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަމެއް ގޮތުގަ ދެކިވަޑައިގެން އެކަން ކުރެއްވި. އަދި ހަމަ މިއަދު އަޅުމެން ވާހަކަ ދައްކާ އިރުގަ އިނގޭތޯ މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ ﷲގެ އިރާދަފުޅު ބަރާބަރަށް ދެއްވަމުން އެމަނިކުފާނު އެ ގެންދަވަނީ. ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެއްވާ. މާލީ އެހާ އުނދަގުލުގަ އަޅުމެންގެ ފުރަތަމަ އަހަރު ގުނި އިރުގަވެސް އިނގޭތޯ މަސްވެރިންނަށް ފައިސާ ދޭން އޮވެއްޖެ ކަމަށް ވަނީނަމަ، ސީދާ އެމަނިކުފާނު އެކަމުގެ ތެރެއަށް އަނެއްހެން ވެދެވަޑައިގަންނަވާ ނޫނިޔާމަ އެކަމުގަ އެމަނިކުފާނުގެ ވިސްނުންފުޅު ހުންނަ ގޮތެއް އެ ފައިސާ ވީހާވެސް އަވަހަކަށް ދައްކާ ޚަލާސް ކުރެވޭނެ ގޮތްތަކެއް އަހަރުގެ، މިދެންނެވި އަހަރުގެ އެންމެ ކުރީ ކޮޅުން ފެށިގެން ވެސް މިއަދާ ހިސާބަށް ވެސް އެމަނިކުފާނު އެންމެ ގާތުން ބައްލަވާ އެއްކަންތައް އެއީ މަސްވެރިންނަށް ބަރާބަރަށް ފައިސާ ދެވޭތޯ. ޖުމްލަ ގޮތެއްގަ ވަޒީރުގެ ވާހަކަފުޅުގަ ހިއްސާ ކުރައްވާފަ ހާއްސަކޮށް މިވަގުތަށް ހުރި ގޮންޖެހުންތައް އަދި އެ ގޮންޖެހުންތަކުން އަރާގަތުމަށްޓަކާ މި ކުރެވޭ މުހިއްމު މަސައްކަތްތައް އަދި ވަކިން ޚާއްޞަކޮށް މަސްވެރިން ކަމުގެ މުޅި މި ސިނާއަތުގެ ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ މި ވަގުތަށް މި ކުރެވެމުންދާ މުހިއްމު މަސައްކަތްތައް ވެސް ވަޒީރު ފާހަގަ ކުރައްވާފަ. އަޅުމެންގެ ޕްރޮގްރާމަށް ކަނޑައެޅިފަ ވަގުތު ވެސް ހަމަވަމުން ދާތީވެ ނިންމާލުމުގެ ގޮތުން ޖުމްލަ ގޮތެއްގަ ކުރިއަށް މިއޮތީ އާ އަހަރެއް ދެއްތޯ؟ މައިގަނޑު ގޮތެއްގަ މަސްވެރިކަމުގެ ސިނާއަތް، މި ސިނާއަތް އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގަ ކޮބާތޯ ވަޒީރުގެ ތަސައްވުރަކީ؟ އާދެ، މަސްވެރި ސިނާއަތު އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގެ އެއްވެސް ސަރުކާރަކުން އެ ސިނާއަތަށް ނުގެންނަ ތަރައްގީ މި ސަރުކާރުގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ގެންނަވާނެ. އެކަން އަޅުމެންނަށް އެންމެ އުނދަގޫކޮށް އަޅުމެންގެ މާލީ ހާލަތު އޮތް ވަގުތު ވެސް އެމަނިކުފާނު ދައްކަވައިފި. އަޅުމެންނަށް އޮތް ޔަގީންކަމަކީ މަސްވެރި ސިނާއަތަކީ ދިވެހިރާއްޖޭގަ އިނގޭތޯ އެމަނިކުފާނުގެ އަމާޒެއް އެއީ ޓޫރިޒަމް ސިނާއަތުން މި ޖެނެރޭޓް ކުރާ އާމްދަނީ ޖެނެރޭޓް ކުރެއްވުމުގެ އެ ޓާގެޓް އެއީ އެމަނިކުފާނުގެ ވަރަށް ވަރަށް މުހިއްމު، ވަރަށް ވަރުގަދަ ޓާގެޓެއް އެއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ދިރިއުޅުންތައް ތަނަވަސް ކުރެއްވުމަށްޓަކާ ވަރަށް ވަރަށް މި ފޯކަސް ކުރައްވާއިން އެމަނިކުފާނު ކުރައްވާ ކަމެއް އެއީ. މީގަ މަސްވެރި ސިނާއަތު އަޅުމެންގެ ވަށާއިން މިއޮތީ 99% ކަނޑު އޮތްއިރުގަ ކަނޑު ރޯދިން ނަފާ އިތުރުކުރުމަށް އެމަނިކުފާނު މިވަނީ އަޅުމެންނަށް ވަރަށް ބޮޑަށް އަނެއް އިންސްޓްރަކްޝަން ދެއްވާފަ މިއޮތީ ސިނާއަތު ސިންދަފާތު ކުރުމަށްޓަކާ. އިނގޭތޯ އޭގެ ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ވެސް ހުންނާނެ މެރިކަލްޗަ ތަރައްގީ ކުރާނެ ވާހަކަ. މެރިކަލްޗަ ދިވެހިރާއްޖޭގަ އަބަދުވެސް ދައްކާ ވާހަކަ. އެކަމް މެރިކަލްޗަ އަޅުމެން މި ދަންނަވަނީ އަދިވެސް އޮތީ ވަރަށް ޅަފަތުގައި. އެހެންނަމަވެސް މެރިކަލްޗަގެ ސިނާއަތަކީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ އެންމެ ވަރުގަދަ ވާނެ އެއް ސިނާއަތު. އަޅުން ކުރިން ދަންނަވާހެން 99%އަކީ ކަނޑަށް ވީމަޔާ އެކީގަ މިހާ ސާފު، މިހާ މި ފަސޭހައިން މެރިކަލްޗަ ކުރެވޭނެ ވަކި މާހައުލެއް އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ. އެހެންވީމަ މި މެރިކަލްޗަ ސިނާއަތު އަޅުމެން ބޭނުންވަނީ ކޮމާޝަލް ސްކޭލަށް ގެންނަން. މިހާރު އެވަނީ ދިވެހިރާއްޖޭގެ ހަތަރު ސަރަހައްދެއް މެރިކަލްޗައަށް ހުޅުވާލާފަ އިނގޭތޯ. ރާއްޖޭން ބޭރުގަ މިހާރު ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތުގަ މި ފުރަތަމަ އަހަރު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މި ކްރިއޭޓް މި ކުރި އެންވަޔަރަމަންޓް އަނެއްހެން ދަންނަވާކަމަށް މި އުފެއްދި މާހައުލާ އެކީގަ އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ އެބަ އެނގޭ ދިވެހިރާއްޖެ ބޭރުގެ މި އިންވެސްޓަރުން އަޅުމެންނަށް އިންތިހާއަށް މިހާރުވެސް މެރިކަލްޗާގެ އިންވެސްޓް ކުރުމަށްޓަކާ އެބަ އަދި ފިޝަރީޒްގެ އިންވެސްޓްމަންޓް، މި ފިޝަރީޒްގެ މިދެންނެވި މި ޕްރޮސެސިން މި ފެސިލިޓީތަކާ އަދިވެސް މަސްވެރިކަމާ ގުޅުންހުރި އެހެން ދިމަދިމާލަށް އިންވެސްޓް ކުރުމުގެ ޝައުގުވެރިކަން ހުރިކަން އަޅުމެންނަށް އެބަ އެނގޭ. ދިވެހިރާއްޖެ ބޭރުގެ ފަރާތްތަކާ އަދި ރާއްޖޭގެ ލޯކަލް މި ބިޒްނަސް ކޮމިއުނިޓީގެ ތެރޭގަވެސް އެ ވިސްނުން އޮތްކަން މިއަދު އަޅުމެންނަށް އެބަ އެނގޭ. އިނގޭތޯ އިރާދަކުރެއްވިޔާ މަސްވެރި ސިނާއަތު ސިންދަފާތުވެގެން ދާއިރު އަދި ހަމަ އެއާއެކީގަ ސްޕޯޓްސް ފިޝިން ވެސް އެއީ މިހާރު ޓްރެންޑް ވަމުން އަންނަ ހަމަ މި ވަރަށް ވަރުގަދަ އެކްޓިވިޓީއެއް. ފަރުމަސްވެރިކަމަކީ ވެސް ހަމަ މިހާރު މި އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ވެސް އެބަ ވަރަށް ބޮޑު މާކެޓެއް ފަރުމަސްވެރިކަމަށް. ފަރުމަސްވެރިންނަށް ވެސް ވަރަށް ފަހި ފުރުސަތުތައް ހަގީގަތުގަ މި ސަރުކާރު އައިސް އެންމެ ފުރަތަމަ މި އެންމެ ކުރީކޮޅުވެސް މި ހުޅުވާލި ފުރުސަތާ އެކީގަ އަޅުމެންނަށް ގާތްގަނޑަކަށް މި 62 ފަރާތަކަށް މިހާރު ލުއި ލޯނާ އެކީގަ އެ ފަރާތްތައް އެދަނީ ފަރުމަސްވެރިކަމުގެ ހަރަކާތް، ފަރުމަސްވެރިކަމުގެ ވިޔަފާރީގެ ހަރަކާތްތެރިވަމުން އިނގޭތޯ. އެހެންވީމަ ފަރުމަސްވެރިކަމާ އަދި ސްޕޯޓްސް ފިޝިން އެއީ ވެސް ހަމަ ޑައިވަރސިފިކޭޝަންގެ ތެރެއިން އަޅުމެންނަށް ގެނެވޭ ކޮމްޕޯނެންޓް. ސްޕޯޓްސް ފިޝިން ވެސް އަޅުމެންނަށް މި ވަނީ ދިވެހިރާއްޖޭގެ މި ވަކި ސަރަހައްދުތަކެއް ސްޕޯޓްސް ފިޝިން ހާބަރުތަކެއް ގާއިމް ކުރުމަށްޓަކާ ނިމިފަ. އެއީ މަސްވެރިކަން ވެސް ސިންދަފާތުވެގެން ދަނީ ސްޕޯޓްސް ފިޝިން މި ހާބަރުތަކާ އެކީގަ އަދި ހަމަ އެއާ އެކީގަ މި ޓޫރިޒަމް ވެސް ސިންދަފާތުވެގެން މިދަނީ. އެހެންވީމަ މި ސިނާއަތް ސިންދަފާތުވެގެން ދާއިރު އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ފެންނާނީ ދިވެހިރާއްޖެއަށް ބޭރު ފައިސާ އާމްދަނީގެ ގޮތުގަ ވައްދާނެ އެންމެ ބޮޑު އެއް ސިނާއަތަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް އުޖާލާ ދުވަސްތަކެއް މަސްވެރި ސިނާއަތުގަ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާ ހާއްސަކޮށް މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއެރުވުމަށްޓަކާ މިވީ މުއްދަތުގެ ތެރޭގަ ސަރުކާރުން ކުރައްވާފަ ހުރި މުހިއްމު މަސައްކަތްތަކާ އަދި ކުރިއަށްވެސް ހުރި މުހިއްމު ސިޔާސަތުތަކާ ގުޅޭގޮތުން ތި ހިއްސާކޮށްލި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. އާދެ، މިހާ ހިސާބުން ހަފްތާ 52 މި ޕްރޮގްރާމް ނިމުމަކަށް މިއައީ. އުއްމީދު ކުރަން މި ހަފްތާގެ މި ޕްރޮގްރާމް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް މަސްވެރިކަމުގެ ސިނާއަތުން ހާއްސަކޮށް މި ފާއިތުވި މުއްދަތުގެ ތެރޭގަ ކުރައްވާފަ ހުރި މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ ބޭނުންތެރި ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެންދިޔަ ކަމަށް. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އަމާން އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް.